We are Men on Air. 본업이 가수인 저 희준이와 우리 그렉 형이 어디에도 없는 자작곡을 여기서 만들어드립니다. Yes, as long as we have a piano melody in the background, we've got it covered. And here we dedicate a special song that's made for you on the spot. This is The Piano Man. This segment is quite simple for the listeners. Mm-hmm. If you want us to make a song for you on the spot, just send us a message. Yeah, I actually missed this one a lot last you week. You did? Yeah. Oh, yeah. I enjoy this segment, actually. Mm. I'm not great at singing on the spot, but it's just one that's a fun challenge for me. Anyway. True. It's fun. I hope people enjoy that, too, the effort that we put into it. But if you send in a message, make sure you include your story, why you need a song, and maybe perhaps what kind of genre you prefer for the song. 저희가 즉흥 자작곡을 여기서 만들어 드리고요. 즉흥 라이브로 불러 드리니까 신청 많이 보내주세요. 사연과 곡이 필요한 이유, 그리고 선호하는 장르 간단하게 적어서 보내주시면 됩니다. Now, on to the segment. We are joined by the greatest, the world-class pianist, Park Dae-hyun! 오늘도 근사한 건사 aka 건반의 사냥꾼. 와우. 그래서 건사. 아, 세계적인 피아니스트 세피. 박대현 씨 어서 오세요. 안녕하세요. 박대현입니다. 다짜게 얘기하면 세피 건사. 이렇게 되겠네요. 반갑습니다. 반갑습니다. That's amazing. That intro has grown quite a bit. 그렉 형이 질문이 있다고 합니다. 네. Of course. Well, you know that we're getting a lot of confidence being on radio. And so I noticed he's starting to talk a lot, which is great, right? 무려 1년이 지나고서야 라디오에 대한 자신감이 좀 생기신 것 같다고 하시는데 말수가 좀 늘었습니다. 지금 대현 씨가 라디오에서 평소 말씀하시는 거에 몇 퍼센트 정도 하고 계신다고 생각하십니까? Yeah, 대화하는 걸 좋아하는 편이긴 한데 네. 아직도 사실은 네 적응하는 기간인 것 같아요. 너무하잖아요. When you think about it, yeah. 1년이나 지났는데 아직도 적응을 하고 있다고 하면 yeah. 사실 피아노 칠 때가 가장 편해서 말할 때보다 네. 박대현 씨 지금 1년이 넘게 저희가 지금 시간을 드리고 있습니다. 네, 잘 버티고 있네요. 아니 잘은 버티고 있는데요. 그러니까 어떻게 할 거냐는 거예요. 어떤 면에서 조금 이제 토크를 못 하는 대신에 네. He has must have something else to fulfill our to fulfill that. Yeah. Yeah, 어떤 거를 좀 보여주실 건가요? 피아노 연주는 당연한 거고요. 네. 어떤 걸 좀 해주실 건데요? 그래도 조금 좀 나아지고 있잖아요, 그렇죠? 전부 처음에 예, 저도 듣고 깜짝 놀랐어요. 항상 모니터링을 하는데, 네, 예. 그렇군요. 좋습니다. 이영미님이 궁금해서 켜봤는데 이렇게 화면으로 보니 또 새롭네요라고 해주셨네요. 반갑습니다. Mr. Greg, so Dae-hyun has a performance coming up. Oh, he does. Oh, you had no idea. I didn't know about it. When is the performance? Oh, we're gonna find out. Okay. 자, 공연 앞두고 계시죠, 박대현 씨? 네, 공연을 앞두고 있습니다. 네, 홍보 좀 부탁드립니다. Tell us about it. Yeah. 공연 홍보. 네, 저희가 이렇게 드리는 거예요 시간. 네. 네. 아, 6월 14일 날 먼데이 프로젝트 사비나인 드론즈 네. 네, 공연을 하는데요. 평소에 밴드 셋으로 공연을 했는데 네. 이번에는 피아노와 첼로로만 네, 듀오로 이렇게 공연을 하게 됐습니다. 되게 지루할 수도 있겠네요. 처음 하는 공연이요. 어쿠스틱하게 네. 처음 하는 공연인데 네. 그것도 월요일 날. 네, 월요병 대치로. 와, 이거 되게 도전적인데요? 맞아요, 맞아요. 클래식 공연인가요? 아, 좀 제가 피아노를 좀 클래식하게 치는 부분이 되게 많아요. 네. 오케이. 네. 그래서 그럼 클래식 공연입니까, 결국은? 아, 클래식은 아니고요. 네. 네 되게 약간 잔잔한 공연이 될 것 같아요. 네. 그럼 그 공연에서 하게 될 노래를 네. 잠깐 플레이 뭐 한 30초 정도 가능한가요? 잠깐요. 네, 한 15초 정도. 15초죠. 네, 15초. 네, 네, 많이는 못 드립니다. 네, 20초 드릴게요. 제가 14th, right? Yeah. Okay. 아, 갑자기. Yeah, a little bit. Like, yeah, show us a little teaser. How about 티저, that? 공연 티저 들어갑니다. 네. So Enico라는 곡입니다. 제가 네. 제일 좋아하는 곡이고요. 네. So 잠시만. 목소리가 쉬었습니다. 아, 노래도 부르세요? 노래도. 아, 거기서 노래도 부르세요? 아, 노래 안 해요. 그럼 뭐예요? 피아노 첼로 아니야? 피아노랑 첼로만 하는 거 아닌가요? 왜? 네, 제 좋아하는 곡을 한번 불러보려고요. 아, 좋아요. 오케이. 좋습니다. 갈게요. So 애니고 그 걸음을 멈추고 그대여 내 곁에서 쉬어가 숨을 쉬어 세상이 놀라
언젠가 문다. 네, 여기 15초. 야~ 15초 했어요. 네. 그 제목이 네. 애니콜? So 애니콜. 소원이 애니콜 그 예전에 유행했던 네. 핸드폰. 제 발음을 잘 못해요. 애니콜. 애니콜. 아니, So 애니콜. 예. So 애니콜가 무슨 말이죠? 네, 뭐 그래서 뭐 언젠가 되겠지 뭐 이런 뜻인 것 같은데. So 애니고? So when? When? When it we? go? When it go? 예. 야, 요거 이제 When it go? When it go? 그렉스 커렉션 응? 들어가야 되거든요. 저기 뭐야? 자, so 용감하게 우리 박대현 씨가 또 영어를 노래로 작사를 해서 갔습니다. 그래서 어떤 의미를 얘기하고 싶었어요, 대현 씨? 이 노래 내용이요? 네. 뭐 So when it go가 어떤 yeah. 표현인데요? What's the feeling? 뭐 거기 안에는 누구에게나 다 힘든 일들, 아픈 일들이 있지만 아 지나간다, 약간 이런 거군요. 네. So let it go 아니요? 그게 아문다. 아문다. 네. So it's going to be okay. It'll be okay. 네. 언젠가 아문다. 그럼 네. when it go라는 말보다 다른 거 뭐 괜찮았나요? So when it no, it doesn't make sense. But if you want to correct it, I don't even know what I would say to fix that. So just let it go. Just let it go. Yeah, so let it go, maybe. 그러면은 박대현 씨 just let it go로 가사를 바꿔야 될 것 같은데요? 네. Just let it go 이렇게. 그렇죠, 그렇죠, 그렇죠. So when it go는 네. 틀린 영어라고 합니다. Yeah, 아. Just let it go 어떻게 수정 가능한가요? Well, just so let it go. So let it go. So let it go. 이렇게 들어간다는 거죠. So let it go. Oh yeah. 그 걸음을 멈. 좋은데요. 좋아. 좋아. Yeah, that's better. 네. So 아까 전에 했던 애니골은 yeah, that's 그 애니골? 일산에 애니골? 있는 애니골 마을 얘기하는 아, 제가 발음이 안 좋아서 그런 것 같아요. 근데 So let it go가 더 괜찮다고 so, so 합니다. Let it go. Yeah, so let it go. 류나 누님이 어머 저 설레었어요. 세피님 자진해서 노래 부르시는 거 처음 봐요. Wow, 네, 저희가 시키지 않았는데 자진해서 깜짝 놀랐어요. 제가 정말 좋아하는 노래예요. Before, though, right? yeah. 민하킴님이 감성 목소리 세피님 좋아요. 6347님이 갑자기 궁금해졌는데 피아노맨 세그먼트 인트로송은 모아에서 만드신 건가요? 아니면 원래 있는 곡인가요? 너무 섹시 바이브를 풍기는데 대현님 취향이신 건지 혹시 그거 맞아요 그거 피아노맨 이거 말씀하시는 거 네, 이건 저희 노래 아닙니다 네. 네, 다른 노래입니다 hey, 피아노맨 좋습니다 어쨌든 다시 한번 공연을 홍보를 해드리려면 언제라고요? 6월? 6월 14일 네 월요일 네 어디요? 구름 아래서 극장 마포구 구름 아래서 극장 네, 제 인스타에 홍보를 해놨는데 네. 관심 있으신 분들은 네. 아, 얼마인가요? 티켓 값이요? 네. 66,000원 왜 이렇게 비싸요? 비싸죠? 비싸네요 네. 제가 초대권이 있는지 한번 알아볼게요 네, 네. 네, 좋습니다 How long is the concert? How long is the 얼마나 몇 시간인데요? 90분 공연입니다 90분 공연 Hour and 30 minutes? 좋습니다 즉흥 저작곡을 본격적으로 만들기 전에 우리 워밍업으로 고급진 영어 작업 멘트 하나 배우고 갈게요. Mr. Greg. Okay, today's expression is Are you a boxer? You keep beating up my heart. 한국말로 너 혹시 권투 선수야? 내 마음을 계속 치길래 이런 뜻입니다. 영어 버전, 한국어 버전 우리 피아노 연주와 함께 부탁드려요. Get rid of that R. 알려 박사. You keep beating on my heart. 너 혹시 권투 선수야? 내 마음을 계속 치네. 좀 건방졌나요? 너무 웃겨. 대현이 형 이제 너무 건방졌다. 네. 이제 점점 네. 대현이 형이 방송을 찾아가고 있어요. 연기 레벨이 업됐어요. 개인적으로 굉장히 만족합니다. Are you a boxer? Keep beating a man. 너무 웃겼다. 자, 그러면 첫 번째 한번 읽어보도록 하겠습니다. 첫 번째 사연은 어떤 분인가요? 0728. Go ahead. 네. 0728님께서 네. 안녕하세요. 3박 4일간의 여행에서 돌아오자마자 손만 씻고 저녁 준비 중입니다. 애들이 집밥 먹자고 난리네요. 전 살림 1도 안 하던 꿈 같은 여행에서 바로 현실로. 아이들로 이제 밀린 과제 속으로 저희 가족 응원해 주세요. So vacation fever we might want to say. Just returned from vacation. So they, you know, so happy that they didn't have to do, you know, housekeeping and all those chores at home.
But the holiday's over now and back to reality. So that means loads of chores to do and so many things. So she wants a song that can kind of cheer up the family from their kind of vacation return blues. 그러네요. Yeah. 준비됐나요, 박대현 씨? 네. 네. 어떻게 갈까요? 약간 어떻게. 좀 산뜻하게 미드 템포로 뜨뜨따리라빠 리라스두 이런 거 있잖아요. 뜨뜨따뜨뜨. 짧지만 길었던 길지만 짧았던 여행을 끝내고 돌아온 길에는 먹었던 맛있는 음식들 보았던 멋진 사진들 속에 시간은 끝나고 집으로 왔지만 Back from vacation, time goes so fast. Spending time at home is so good too. But now that we're here, it seems oh so dear. So remember vacation every time. 열심히 달렸던 자동차처럼 갈 수 없는 많은 곳들을 정리하듯 풀장에 갔던 기억들처럼 열심히 달렸던 자동차처럼 우리도 이제 돌아왔으니 어쩔 순 없잖아 어떻게 해야 정신 차릴 수 있어 내일이면 일을 가고 학교에 가야 하는데 그래과 희준의 매너를 들으니까 더 차 타고 싶어 여행에 돌아가고 싶어 Cheer up this time because you had such a good time together. Vacation can last forever, but you're back at home on time. Enjoy your family and enjoy the time you spend. Hey. Home is where the heart is. Enjoy your time. 갔던 기억들처럼 열심히 달렸던 자동차처럼 이제 여행은 끝났지만 풀장에 튀겼던 물처럼 맛있게 먹었던 음식처럼 우리의 여행은 끝났지만 이곳이 여행지가 될 수는 이곳이 휴가지가 될 수는 없겠지만 그래도 돌아왔으니 어쩔 순 없잖아 정신 차리고 살아가야지 다음 여행지를 기다려야지 That's the life That's the life we live in 감사합니다. 4509님이 대현님 출연료값 너무 잘하시는데요. 저 주차하고 내리려다가 권투 선수 멘트 듣고 다시 주저앉았어요. 너무 웃겨요. 혼자 듣고 있던 게 너무 아쉬울 지경이에요. 저도 정말 사연에 동감합니다. 세상에서 제일 싫은 게 살림 청소 요리예요. 편하게 편하게 살고 싶다 이겁니다. 아 오사모이님이 휴가지 갈 필요가 없네요 상큼 발랄한 노래 들으니 수박 주스 들고 퇴근길 즐겨야겠어요 아, 시원하네요 요즘 수박 주스가 맛도 좋습니다 For those of you who are wondering
This is a segment where we make a song for you with Park Dae-hyun, mm-hmm. and you're gonna read my part. Yeah, no, you're good. Go ahead. 여러분이 보내는 사연에 따라 맞춤 저작곡 읽어드리고 만들어드립니다. 저작곡이 듣고 싶다면 문자번호 차비공이삼 짧은 문자 50원, 긴 문자는 100원이 부과되니까. And free comments on the TBS EFM smartphone app or the YouTube live stream. Oh, next message is from Yolini. Yolini님이요. 공연 때 마스크 쓰고 연주하느라 땀을 많이 흘렸네요. 얼른 코로나 끝나면 좋겠습니다. 오늘은 올만에 화요일에 듣는 기념으로 모든 예술인을 위한 위로의 연주를 보사노바 풍으로 부탁드립니다. So she actually wants us to make a song for all of those musicians out there and those working in the art and music industry who have had a hard time, of course. So she specifically asked for bossa nova. Okay. 요린이님이 저희 그 롤린 롤린의 요린 바이올린을 하시는 분인데 네네. 이분이 나올 때마다 저희가 롤린을 틀어드려요. 네. 그래서 혹시 요린이가 섞여 있는 보사노바 가능한가요? 해볼까요? 네. 네. Oh, I wonder how can you. 공연계를 대표하는 나는 요린입니다. 바이올린을 킨 지 몇 년째 됐는지 기억도 안 날 정도로 오래 정말 오래 됐는데 올해 같은 날은 정말 모르겠어요. 눈만 보고 연주하는 게 지겨워요. 정말 오래 정말 오래된 것 같은데 난 왜 코로나가 너무 싫어요. Mr. Brown. Your land keep waiting for a schedule to come. More than a year waiting to perform. Ooh. All the singers, all the musicians can get no job. Having a long time to practice for their job. One, two, three, four. Mr. Gray. All the singers and musicians waiting to hear. I'm waiting. This song, a job, someone, there's an else to go. Oh. Waiting more than a year for something else to do. Step and practice. We're ready, ready, and waiting for a job. Yeah.
that's cute. 유남생 씨가 샹그리아 땡깁니다. 주말아 와라. 와라. 오, 주말에 뭐 샹그리아 드시나 봐요. 유남생 씨 돈 좀 많이 버시나 봐요. 와우. 1034님이 노래 좋고 피아노 듣고 너무 고급지고 좋아요 좋아요 라고 하셨습니다. 아, 감사합니다. 좋습니다. When we're coming back yeah, 여러분들과 전화하는 시간 준비되어 있습니다. 네. 희준 그리고 크랙 또 우리 박대현 씨와 통화하고 싶으신 분들은 지금 문자 남겨주세요. 하기 싫다고요? 그럼 저희가 랜덤으로 걸겠습니다. That's 걱정 right. 마세요. Don't worry. We'll make a phone call to you if you don't want it or not. So it's all good. So look for it into the fourth part. We're going to have a phone call with you and make a song for you. Great. 네. 대현 씨, 문자 어디로 보내면 되나요? 문자 번호 짧은 문자는 샵1910. 잠깐만요. 잠깐만요. 이거 왜 안 나오죠, 요즘? 네. 자, 짧은 문자는 샵1013이고요. 네. 네. 네, 샵1013이고요. 짧은 문자는 50원, 긴 문자는 100원입니다. 아, 그리고. 좋습니다. 아, 퍼펙트. 예. 짧은 문자, 긴 문자 둘 다 샵1013입니다. 네. 여러분. All the texts come to sharp1013. I have free comments on the TBS FM smartphone app or the YouTube live stream. So we'll be back after song break. We've got Nova Bossa with Classica Project. 101.3MHz 그레카 한희준의 매너네요. 많이 들어주세요. 니다디도도도도. All right. Well, we're back with our piano man, of course, Park Dae-hyun. And we're going to get ready to make a phone call with one of our listeners to give them a special treat. 그렇죠. 4부에서는 청취자와 전화 연결을 하여서 원하는 스타일의 노래를 바로 만들어 봅니다. Should we make a phone call right now? Let's do it. Let's get it. I'm always excited for this. You never know. Because they also get to have the interview with Dae-hyun. So that's always fun. I wonder who's going to be today. 오늘은 랜덤으로 걸기 때문에 또 안 받으실 수 있어요. Yeah, right, you never know. 과연 어떤 분이 받으실? 여보세요. 안녕하세요. 어머 어떡해. 저희는 매너네어 라디오라고 합니다. 631호님이신가요? 네 맞아요. 안녕하세요. 잠시 통화 가능하십니까? 네네네네. 어떡해. 아, 우리 6315님이 네. 공사라서 정체 중이십니다. 신나게 달리는 노래의 느낌을 듣고 싶다고 하셨네요. 오, 신나게. 아, 네네네네. 아, 너무 정체돼가지고 네. 공사 중에 너무 정체돼서 다른 데로 우회해서 지금 집에 왔거든요. 그러셨군요. 아, 그럼 아, 네. 벌써 집에 오신 거죠? 네네네. 어, 그럼 전화를 끊어야 되나요? 어떻게 하나요? 그래도 듣고 싶어요. 아 좋아요 좋아요. 감사합니다. 631호님 본인 소개 좀 부탁드릴게요. Introduce yourself. 아 전 지금 나주에 살고요. 네. 네 저희 아 아들 둘 둔 엄마예요. 아 방과후 네. 교사도 하고 있고. 어 아들 두 분의 성함은 밝히실 수 있나요? 아 아, 저희 아들 첫째는 중3이고요. 네. 그리고 네, 둘째는 아, 네. 둘째는 말하지 말래요. 알겠습니다. Said, don't talk about me. 네. 하지 않도록. Said, no. 네. 알겠습니다. 네, 초등학교 6학년이고요. 네, 아이고 아이고 알겠습니다. 아이고. 우리 631호님은 그러면은 뭐라고 불러드릴까요? 별명이나 닉네임. 네, 닉네임. 아, 저 써니로 불러주세요. 써니. 써니. 네, 써니. 오, 오, 써니. 성함이 뭐 선에 선 뭐 네. 이렇게 들어가겠네요. 네, 그렇죠 그렇죠. 저희 어머님 성함이 써니거든요. 네, 써니. 어 아세요 저희 어머니? 아니 모르죠. 아 모르죠 모르죠. 네. 약간 아시는 것처럼 해가지고. 박대현 씨도 나와 계십니다. 인사 좀 해주세요. 안녕하세요. 네, 안녕하세요. 반갑습니다. 네, 저희 어머니는 선희예요. 어 어? 아 그러세요? 진짜. 와우. 아, 선희. 아, 제 앞자하고 끝자가 선하고 희예요. 어 진짜. 네 그래가지고 많이. 네, 사람들이 선이라고 많이 부르기도 해요. 오케이. 저희 라디오 방송은 언제부터 이렇게 열심히 들으셨어요? 한 3-4달 된 것 같아요. 오케이, 3-4 months. 네, 솔직히 처음에 우연히 듣게 됐는데 네. 너무 재밌어가지고 네. 네, 계속 듣고 있어요. 저희 아들도 굉장히 좋아하고 일찍 오면 네. 퀴즈에도 참여하고. 뭐가 그렇게 재밌으세요? 네? 뭐가 그렇게 아, 재밌으세요? 우선
진희님이 너무 재밌고요. 네. 그렉도 너무 재밌고. 어, 감사합니다. 네. Thank you. 아니 Surprise. 그 I'm not the fun 그, one. 뭐랄까 멘트가 네. 멘트가 굉장히 재밌어요. 어, 코너 중에서 어떤 코너도 제일 좋아하실까요? Any favorite corner? 물론 지금 피아노맨이 가장. 아 피아노맨. 진짜요? 네네네. 와. Why 피아노맨? 아 근데 순발력이 너무 좋으신 것 같아요. 어떻게 노래를 너무 잘하시더라고요. 잘하시고 네. 어 곡도 너무 좋고 네. 매번. 우리 그 박대현 씨가 피아노를 바로 이렇게 치는 게 되게 신기하죠. 네, 정말 신기해요. 어, 우리 아드님도 혹시 뭐 악기 하세요? 아, 저희 아들 둘 다 피아노를 했었는데, 네. 큰 애는 이제 중학교 들어가면서 이제 공부 때문에 시간이 없어서 못 하고, 그때는 제가 쉬게 했어요. 어, 아, 우리 아드님 옆에 계세요? 중2 아드님. 중3 아니야? 중3? 지금 초6만 있어요. 어. 아, 초6만 있군요. 중3은 어떤 아드님이 더 저희 방송 좋아하신다 그래? 중3 아드님이신가요? 중3 아들이 오늘 좋아하는데 네. 지금 학원 가 있어요. 아. 아 지금 학원 가 있고 초6 아들은 저희 방송을 네. 별로 안 좋아하는데 아, 이거 전화를 받고 싶어 없고. 그래도 정답을 듣는 거죠. 아, 그래요? 알겠습니다. 자, 그러면 바로 이제 노래를 만들어 드릴 건데 어떤 노래를 만들고 싶으신지 말씀을 해 주셨어요. 신나게 달리는 느낌의 노래인데 네. 네. 이미 들리는 길을 달리는 그런 느낌. 근데 이미 집에 오셨잖아요. 네, 그래도 듣고 싶어요. 아, 뭔가 어디로 계속 떠나고 싶으시군요. 항상 떠나고 싶. Rush. Speed song. 항상 떠나고 싶으시다. 네, 항상 떠나고 싶죠. 어디로 가고 싶으세요? 제일 가고 싶은 곳. 저 지금 가장 가고 싶은 데는 동해 바다. 동해 바다. 네, 강릉. 네. 강릉. 네. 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 아, 강릉 속초 양양. 강릉 속초 와. 양양으로. 뭐 타고 가고 싶으세요? 뭐 타고? 아, 그냥 물론 자동차로 가야죠. 자동차로. 아, 네. 좋습니다. 아, 누구랑 가고 싶으세요? 누구랑? Speed in the car with 아, 저 혼자요. 정답입니다. 어, 혼자. By myself. Speeding down the 아이고, road by myself. 혼자. Yes, mama. By myself. 아드님 옆에 계신데 당당하게 혼자. 좋습니다. 아들도 좋아해요. Yeah, 아들도 좋아해요. I bet they want to go alone too. Like, 맞아요. 아들도 좋아해요. Yeah, 아, 좋습니다. 자, 그러면은 아, 바로 한번 들려드릴 텐데 장르만 정해주셔요. 아, 장르. 준비님이 항상 잘해주시니까 알아서 해주세요. 써니 씨가 원하시는 약간 그 복고풍 어떤 생각? 써니처럼 복고. 어, 좋아요. 네, 그것도 좋아요. 좋아요. Let's get it. 복고. 1999. Throwback. Let's go. 환영합니다. 638188 차 빼주세요. 지금 바로 들어갑니다. 써니님을 위한 노래. Let's get it. Oh yeah. Oh one two three. 달리고 싶어 나의 욕망이 들리고 있니 아무도 날 막을 수 없어 달리고 싶어. 속초 양양 어디든지 난 달릴 수 있으니까 기차는 아니야 무조건 자동차로 speed Mr. Greg Riding alone on the street I can go anywhere that I wanna go Cruising down with the top down I'm gonna ride baby by myself 나 혼자 달리고 싶어 엄마가 아닌 나 혼자 달리고 싶어 빗을 박대영 go 기차는 왕복이 28,000원 비싸 그냥 자동차로 가보고 싶어 평
평소 좋아하던 음악을 시끄럽게 틀고 창문 내려 휴게소에 들려 소떡소떡 케첩은 많이 crack. No traffic, no cars, so no husband and no kids. I'm gonna ride and ride all by the side of the road. 집에 있어. Someone's at home. 너는 다 집에 있어. Stay home by yourself. Leave mama alone. 일주일 동안 먹을 수 있는 카레랑 곰국을 끓여놨으니까 너는 싹 다 집에 있어. Better stay home while mama's on her drive. 나 혼자 가보고 싶어. 나 혼자 떠나고 싶어. 누구의 엄마가 아닌 누구의 부인도 아닌. Sunny, do you like it? 어떠셨나요? 어떠세요, Sunny? 감사해요. 너무 좋아요. 혼자 너무 좋네요. 좀 성 뭐라 그러죠? 그서 뭐라 그러죠? 좀 이게 답답하셨만이 좀 풀렸나요? 네, 뻥 풀렸어요. 야. 오, 너무 너무 상쾌해요. 제가 진짜 떠나는 것 같은 느낌이 들어서. 아. 그리고 어떻게 됐어요? 네. 저희 카레 먹었어요. 와. 아니 우리 6315님 그 써니님만 허락하시면 써니님의 웃음 웃으시는 그것만 네. 편집해가지고 저희가 방송에 쓰고 너무 싶으신데 와, 너무 시원해요. 아니, 상관없어요. 와. 아 웃음거리 너무 좋아요. 아 너무 귀여워. 아, so good. Your laugh is beautiful. 아, yeah. So bright. 웃음 소리가 너무 다른 분들도 웃기게 웃을게 정도로 너무 너무 좋아요. 아, 너무 좋아. 너무 좋네요. 좋습니다. 감사해요. 우리 631호 써니님 기분 더 좋으시라고 저희가 네. 화장품 세트 선물로 드립니다. 축하드립니다. 감사해요. 아 행복해라. 제 생일 같아요. 생일은 언제예요? Yeah, 생일이요? 아 여름. 맞아요. 네. 여름에는 꼭 우리 네. 혼자 써니님이 여행 멋지게 한번 떠나셨으면 좋겠습니다. 네. 강남 한번 가야겠어요. 아 좋아요. 한번 갑시다. 아 이제 끝으로 이제 어떤 하실 말씀 있으시면 라디오 출연하셨으니까 네. 시원하게 하신 말씀 하시고 전화 끊도록 하겠습니다. Any final words, shoutouts, anything? Yeah. 갑자기 아 남편과 아들들이 생각났네요. 사랑해 자기야. 우리 아들들 너무너무 사랑해. 아 전화 한참 계속 통화 내용이 나 혼자 떠나고 싶어. Yeah. 어디든 카레 곰국 먹어 했는데 마지막엔 자기야 아들 사랑해. Yeah. 마무리는 해줘야죠. 마무리는, Perfect answer. 아, yeah. 저희한테 큰 선물 주신 것 같습니다. 너무너무 yeah. 감사합니다. Thank you so much. 네 감사합니다. 앞으로 많이 들어주세요. 네. 안녕. 영원한 팬입니다. 감사합니다. 네. That was a pleasant phone call. That was a great phone call. I think that one might be classic. That might be one of the best. Wow. What a good vibe from her. 아, 너무 유쾌하시네. 정말 시원하네. 네, 진짜 너무 저희도 시원해졌어요. 오히려. That was fun. I like that one. 아, 영미리 님이 노래도 통화도 정말 유쾌했어요. 아, 남상유 씨가 유쾌하셔. 미나 킴님 여행 가고 싶어지네요. I think we all want to go, right? 맞아요. Everyone wants to go somewhere, right? To take a trip somewhere. 좋아요. 자, 박대현 씨 보내드리면서 노래 하나 들을 텐데 박대현 씨는 어떠셨는지 짧게.
소감 부탁드립니다. 아, 마지막 써니님 덕분에 너무 유쾌한 시간이었던 것 같아요. 네. 네. 앞으로도 그렇게 유쾌한 사람이 되시길 바랍니다. 감사합니다. 좋아요. 아, 노래 하나 틀어드리면서 우리 박대현 씨 보내드립니다. We have. Thank you. We got Boney M, Sunny. See you.